สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ วันนี้กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 8 ค่ะ เป็นวันจันทร์มื้ออื่นเนาะ มื้อนี้วันอาทิตย์ เห็นอยู่นี่เลขล็อกโฟกัสค่ะ ประวัติของเพิ่น วันที่ 5 ที่ผ่านมาค่ะ เลขล็อกโฟกัสเพิ่นเข้าไปวิ่งรูดเนาะค่ะ ห้าตัวเดียว บน 145 บน 3 ตัว 91 ล่างค่ะ ล็อกโฟกัสสองตัวหลุดไปค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีเนาะค่ะ ขอโทษขออภัยเอฟซีแทนเลขล็อกโฟกัสค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ แนวทางใหม่เพิ่นให้มาแล้วค่ะ ล็อกโฟกัส เจ๊ตาก็เป็นกำลังใจให้เนาะค่ะ บ่ว่าเลขจะเข้าจะหลุด เพิ่นก็ให้แนวทางมาวางคือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เอามาไปต่อไปใหม่วันที่ 8 เนาะค่ะ ไปลุ้นกันใหม่ เจ๊ตาให้เบิ่งสองงวดค่ะ ให้เบิ่งสองงวดประวัติในคลิปนี้เนาะ คลิปนี้ก็จะมีสามเซียนค่ะ สามเซียนดังบ่หลาย มีสามเซียนค่ะ อ.สมใจ อ.น้อยนำโชค เลขล็อกโฟกัสค่ะ มีสามเซียนดัง จะตามของผู้ใดหรือว่าตามอยู่กะเตรียมแคปหน้าจอเนาะค่ะ รับชมรับฟังไปนำกัน เลขล็อกโฟกัสค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 3 กับ 7 ค่ะ 3 กับ 7 สองตัวสี่หาง 31 30 79 78 เบิ้ล 33 77 ค่ะ สามตัวสองหาง 330 378 วิ่งรูด 3 กับ 7 เด่นเท่ากันค่ะ เทิงสองตัวเพิ่นวงกลมให้เลขล็อกโฟกัสเนาะค่ะ สองตัวเน้นสองหาง 30 กับ 78 ค่ะ สามตัวเน้นหางเดียว 330 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขล็อกโฟกัสเนาะค่ะ แคปหน้าจอค่ะพี่น้อง เราไปลุ้นกัน วันที่ 8 เป็นวันจันทร์เนาะค่ะ เลขล็อกโฟกัส เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ลาวพัฒนา เอฟซี ถ้ามีไผตามอยู่ก็แคปหน้าจอค่ะ ล็อกโฟกัส แล้วไปต่อค่ะ ไปต่อเป็นของ อ.สมใจค่ะ ของ อ.สมใจ ลาวพัฒนาวันที่ 5 ที่ผ่านมาเนาะค่ะพี่น้อง วันที่ 5 ที่ผ่านมา อ.สมใจของเพิ่นหลุดไปค่ะ 145 สามตัวบน 91 หลุดไป บ่เข้าบ่เดินเนาะค่ะ ชัดเจน เบิ่งประวัติเพิ่นอีกสองงวดติดค่ะ วิ่งรูดกะบ่เข้า อ.สมใจเนาะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ อ.สมใจ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ แนวทางก็มีเข้ามีหลุดเนาะพี่น้อง กราบขอโทษขออภัยแทน อ.สมใจเนาะค่ะ ขออภัยเอฟซีผู้เพิ่นที่เข้ามาติดตามรับชมรับฟังเนาะ คันแนวทางบ่เข้า ขออภัยหลายๆ ค่ะ เฮามาไปต่อเบิ่งใหม่วันที่ 8 เนาะค่ะ เป็นวันที่ 8 เฮามาไปลุ้นกันใหม่กับ อ.สมใจ ลาวพัฒนาเนาะค่ะ วิ่งรูด อ.สมใจให้มาค่ะ 0 กับ 2 สองตัวค่ะ สองตัวสี่หาง 01 02 27 28 ค่ะ เบิ้ลก็จะมี 00 22 สามตัวค่ะ สามตัวสองหาง 028 201 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 0 กับ 2 วงกลมให้ท่อกันค่ะ อ.สมใจ วิ่ง เน้นสองตัวค่ะ 01 กับ 28 028 เน้นหางเดียวค่ะ อ.สมใจ สามตัวเน้นให้หางเดียวค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ มักกะจัดไป มีเซียนใดอยู่ในใจเนาะพี่น้อง คลิปนี้มีสามเซียน มีไผอยู่ในใจจะตามของผู้ใด เบิ่งประวัติแล้วเนาะ ถ้าชอบเบิ่งประวัติแล้วกะแคปหน้าจอ แล้วก็ไปลุ้นเนาะค่ะ ไปลุ้น ไปพิจารณาซ่อมเบิ่ง ลุ้นแล้วก็ตามไปเบิ่งเนาะ อ.น้อยนำโชคค่ะ ต่อมา อ.น้อยนำโชค เป็นจั่งใดน้อ อ.น้อยนำโชค หลุดไปบ่ 145 เนาะค่ะ สามตัวบน 91 ล่าง อ.น้อยนำโชควันที่ 5 ค่ะพี่น้อง เอฟซีในช่องของเจ๊ตากะพอฮู้ๆ เห็นๆ อยู่เนาะ อ.น้อยนำโชค ผู้เพิ่นตามมาตลอดเนาะค่ะ รับชมรับฟังมาตลอดเนาะ วันที่ 3 เพิ่นเข้าไปอยู่ค่ะ 73 37 เนาะ ตัวเน้นตัวเจาะเพิ่น สองงวดค่ะ เจ๊ตาให้เบิ่ง ให้เบิ่งสองงวด อัน ลาวพัฒนา ประวัติเพิ่นที่ผ่านมาเนาะค่ะ ให้เบิ่งคนละสองงวดค่ะ เพื่อให้เอฟซีเนาะค่ะ เอฟซี ให้เพิ่นเบิ่งความมั่นใจของเพิ่น เบิ่งมีเข้ามีหลุดเนาะ ก็มีเอฟซีเพิ่นแนะนำมาค่ะ เพิ่นก็เคยบอกเจ๊ตามาเนาะ เพิ่นก็บอกมา ให้เบิ่งจักสองงวดแหน่เจ๊ตา แล้วก็เอาวางไว้โดนๆ แหน่จักหน่อยว่าซั่น อย่าฟ้าวจับใบเลขไปไวหลายว่าซั่นเพิ่นว่า กราบขอบพระคุณเป็นอย่างสูงค่ะ ติเพื่อก่อ ขอบคุณหลายๆ ค่ะ มีอันใดถ้าแนะนำ จะแนะนำเจ๊ตามากะแนะนำมาค่ะ อันใดที่เฮ็ดผิดพลาดไปเนาะ ผิดพลาดไป เอฟซีก็มีแต่ผู้ใจดีๆ ดอกค่ะ พี่น้องป้องปายสุคน เพิ่นก็บอกมาเนาะ คอมเมนต์เข้ามา ติเพื่อก่อค่ะ เจ๊ตาก็น้อมรับทุกคำติชมเนาะค่ะ อ.น้อยนำโชคค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ลาวพัฒนา ลาวพัฒนาค่ะ อ.น้อยนำโชคเพิ่นให้มา จิบน้ำจักหน่อยก่อนพี่น้อง เว้าหลายคอก็จะแห้งเนาะ จิบน้ำน้อยหนึ่ง วิ่งรูดค่ะ ลาวพัฒนาเพิ่นให้มา 3 กับ 1 ค่ะ 3 กับ 1 สองตัวสี่หาง 38 37 10 12 ค่ะ เบิ้ลก็จะมี 33 11 สามตัวค่ะ สองหาง 310 138 ค่ะ วิ่งรูด วิ่งรูดของเพิ่นเด่น 3 ค่ะ รอง 1 เด่น 3 รอง 1 สองตัวเน้นสองหางค่ะ เน้นสองหาง 38 กับ 12 ค่ะ สามตัวเน้นหางเดียว 138 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะค่ะ อ.น้อยนำโชค เอฟซีเพิ่นผู้ใดตามอยู่ก็แคปหน้าจอไว้ ไปลุ้นใหม่เนาะค่ะ วันจันทร์ 2 ทุ่มครึ่ง เป็นวันที่ 8 ค่ะพี่น้อง ลาวพัฒนาออก ไผตามของ อ.น้อยนำโชคอยู่ก็แคปหน้าจอ ไปลุ้นใหม่แนวทางใหม่เนาะพี่น้องเนาะ มื้อใหม่พร้อม ก็ไม่มีอะไรแน่นอน เกิดขึ้นได้เมิดนั่นล่ะค่ะ อาจจะมาสามตัว สองตัวเนาะ มาได้ เข้าได้หลุดได้เนาะค่ะ เป็นเพียงแนวทางเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ให้โชคดีกับลาวพัฒนาวันจันทร์ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข แล้วก็ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ